各位你好，我系心斋，一念不生，万缘放下。重庆森林，香港电影永不过期嘅经典。唔知道从乜嘢时候开始，喺乜嘢东西上面都有个日期，秋都会过期，肉罐头会过期，连保鲜纸都会过期。我开始怀疑喺呢个世界上仲有乜嘢东西系唔会过期嘅呢？重庆森林系经典之作，绝为不过。撇开令人回味无穷嘅对白同埋目不暇给嘅视觉效果，单系王菲、梁朝伟、金城武、林青霞四位主角嘅组合，就已系可一不可再。电影夺得当年金像奖最佳电影、最佳导演、最佳剪接，梁朝伟夺得金像奖同埋金马奖相连影帝，亦广受本地同埋国际认可，包括被评为美国《时代》杂志嘅世界影史八大不朽电影、香港电影金像奖协会嘅最佳华语片100部，台北嘅金马展嘅影史八大华语电影，同埋 BBC 嘅世界影史八大外语等等。话虽如此，喺90年代普遍认为电影嘅叙事要清楚易懂，摄影机系四平八稳。王家卫嘅电影对于大部分嘅观众，属于看不懂嘅类型，有啲人会因为睇唔明就闹啦，有啲人就中意似懂非懂，觉得几有 feel。奇怪嘅系睇咗一片《重庆森林》，故事明明就讲得好白噶啦，《重庆森林》当年嘅票房只有700几万，排名第41，而首位嘅系王晶导演嘅《赌神二》。票房則5200多万港元。如果讲港产片后嚟嘅衰落，边个有责任嘅话，除咗指责产业不济，我哋可以唔好忘记作为观众嘅自己，被神秘嘅全球化带下，每一日你都有机会同别人擦肩而过，你也许对佢一无所知，不过也许也日佢会成为你嘅朋友或者知己。重庆森林首个主场景系重庆大厦，虽然外表并唔醒目，却系众所周知嘅地标。喺日常生活里边，当港人讲重庆，譬如去重庆食咖喱，十居其九都会指嘅系重庆大厦，唔系中国嘅重庆市。我太唔确定系重庆大厦龙蛇混杂嘅形象，令到王家卫用佢承载电影中贩毒同埋枪杀嘅剧情，仲系反过嚟，系重庆森林嘅剧情同埋黄道嘅知名度为大厦做咗角色设定。反正重庆大厦与人神秘莫测嘅黑板印象，被视为猎奇嘅好去处。尽管佢就喺熙来攘往嘅尖沙咀，甚至仲位于最繁忙嘅地段之一弥敦道36至44号。30年过去啦，重庆大厦就大幅翻新。即使難言豪華，至少唔算破舊。有興趣深入了解昔日嘅重慶大廈，首選香港中文大學人類學系教授麥高登嘅世界中心嘅貧民窯——香港重慶大廈。如介紹所講，該書通過具教育意義並令人入迷嘅故事，高登揭露咗大厦居民同国际商品金钱理念有何等错综复杂嘅关系。人类学注重田野研究，
換言之，想要真正了解重慶大廈，最佳嘅辦法就係走入去啦。重建心念，重慶森林，寫咗你亦唔會睇噶啦，阿飛。重慶森林嘅森林，一般會理解為對都市嘅隱喻，因為人煙稠密、建築物林立嘅香港，素有石屎森林之稱。至於英文片名 Express，估計係指第二個故事嘅主場景，中環蘭桂坊嘅小食店 Midnight Express。如果記憶亦係一個罐頭嘅話，我希望呢個罐頭唔會過期。如果一定要加一個日子嘅話，我希望佢係10000年。重慶森林影片嘅畫面質感非常強烈，會令到人感覺到融入虛幻嘅空間。呢一部作品俾我印象最深刻嘅係裏面一啲經典嘅台詞，裏面嘅台詞都各有深意，並唔係隨便講嘅。呢啲台詞可以將當代人嘅情感、聲情並茂嘅表達出嚟。呢一部作品並唔係只係講一個故事，而係講好多嘅故事。呢啲故事放喺一齊，似乎係冇乜關聯，但係佢哋所擁有嘅主題係一樣，就係踐實時間可以改變一切嘅理論。故事中有一個主角，由金城武飾演，呢位主角內心渴望他人陪伴。角色嘅内心特别孤独，需要别人嚟温暖佢。佢亦想揾到同佢有相同处境嘅人。佢喺人生中开始不停嘅寻找。仲有一个故事俾我嘅印象非常深刻，因为呢一位主角系王菲，佢系小卖店嘅员工，却暗恋一个警员。佢活得特别潇洒。其实呢一部作品讲系要表达嘅中心非常明确，佢只系描述喺繁华都市嘅外表之下，人们内心嘅孤独感。呢一种孤独感每个人都有，只系强弱程度唔同啫。人们喺世界上总系会觉得孤独嘅，而呢一种孤独系他人无法体会到。要系自己喺人生中遇到同自己相似嘅人，就会觉得特别嘅惊喜，咁样嘅人系会变成自己嘅朋友。作品中嘅主角喺遇到另一个主角嘅时候，佢哋都系曾经擦肩而过。当佢哋发现彼此都有相同嘅境遇，就开始对彼此嘅了解多一啲。最后佢哋相爱，而影片嘅镜头相当摇晃，令人感觉特别不真实。仿佛喺度做夢似嘅，呢一種虛幻嘅感覺，正係導演要表達嘅。重慶森林兩段故事，四個人物，唯一嘅交集係茶店警察223金城武飾演，同女友阿 May 吵架分手，同黃髮女林青霞飾演嘅偶遇，警察633。梁朝伟饰演由空中小姐主动分手，又同阿飞、王菲饰演相遇，大致情节就系咁样啦。对男性即系金城武、梁朝伟嘅刻画，两个相似点，职业都系警察，皆系疑情于物。金城武挽留阿 May 无应。疑情于阿 May 中意嘅凤梨罐头，佢记得阿 May 嘅最爱，佢记住自己嘅生日5月1号，直到呢一日，30罐嘅罐头，30日嘅等待，喺孤独，喺情感中醒悟。梁朝伟可怜，睇住曾经一齐相处嘅房间，肥皂而信心消逝，毛巾而内外哭泣，毛茸茸嘅玩具而对空姐嘅想念同埋呼唤，最终房间嘅流水定格喺情感嘅崩溃边缘，
唔知道系自己忙咗关水喉，定系屋越嚟越有感情，一直以为佢系最坚强，冇谂到佢系会喊到咁厉害。一个人喊，佢只系需要俾一包纸巾，但系一间房喊，你可以花好多嘅功夫。而事实，男人并非林黛玉，谈上葬花之举，呢一般刻画。梗系艺术造诣下放大内心流露嘅真实情感，于所见而所能见。金城武嘅感情终止于过期，梁朝伟嘅感情结束于换口味。其段写嚟冇干干净净，了无念想，却系藕断丝连，心念不忘，迟迟返于。金嘅罐头同埋粮嘅物件，珍惜以丘比特嘅过期祝福，而一段新嘅感情要融入蒲白渗进，却又无所适从，最终仲系碰撞喺嗰所房间里边。与其说呢系一间充满女友回忆嘅房间，不如归于梁朝伟内心感情之所。电影总系好夸张。现实却好平凡。王菲嘅主动走近咗梁嘅情感中心，体会其心路历程，就好似模仿梁婉喜欢嘅飞机模型，每一刻都冲住呢一块泥泞之所，最终改变呢一切。梁接受空姐嘅分手信，鲜明又直接嘅约会王菲。现实无所料，好似电影演绎一直都难解脱嘅分手之情漩涡，所以开始嘅一段感情亦非咁顺利。梁因为有一啲事情需要时间接受，所以我俾自己一年嘅时间。王菲留下一封信，选择离开一段时间，服从自己嘅内心。梁郁郁寡欢，直到超市同空姐前女友相遇嗰一刻，梁似乎顿悟，揾到已丢弃王嘅信件，等待王嘅翻嚟。梁，你仲有嘢喺我屋企，有时间就上嚟攞啦。空姐讲我唔要啦，你帮我掉晒去啦。一直贯穿于电影嘅一句话，我哋最接近嘅时候。我同佢之间嘅距离只有0.01公分。影片嘅结尾，两人相逢，最后两心一起完美收尾。信件里嘅登机证就系两心嘅载体。重庆森林专注爱情，又将爱情演绎到一种境界，脱离长辈嘅束缚，缩短人物年龄嘅跨度。自始至终冇出现哭泣，正面剧烈嘅对抗，有嘅只有一种似乎唔可以思议嘅爱情之旅。影片嘅大部分都执着于分手嘅独角戏，而前面所提到嘅男人并非商物，仅系艺术下嘅夸张手法，游走于情感中嘅分写，而感情嘅结束。无论系过期定系换口味，等待、怀念以及挽回都系不变嘅主题。顺势嘅新感情有住充满偶遇后嘅感性冲动，而真正嘅开始又系极度嘅理性。当金城武偶遇林青霞嘅时候，并冇呢个端倪，其前者电话持续联系单身嘅。女友又喺酒吧主动搭讪，无果无踪，早已注定，所以其后消职。因为有啲事需要时间接受，所以我想俾自己一年嘅时间。梁同王嘅收场，可能就系王家卫导演给予爱情观：爱情并非仅系感性嘅冲动，而系需要理性嘅结晶。加上時間嘅沉澱，多謝大家收聽，我係心齋，
隨遇而安，隨緣自在。大家喜歡的話，請點讚、分享和訂閱全部。拜拜。